싱글턴 마을, 싱글턴 하이츠 우리가 구경을 갑니다. 셋이 출동! 출동! 거칠은 어머니. 얼굴 좀 보자. 너무 귀엽네. 우리 따라오나? 우리 따라와요. 배경이 너무 좋네. 좋은 배경에서 운동하시네요. 바보같이 하는 우리 윤 히틀러. 뒤로 자빠지겠어. 못하겠어. 오늘 뛰어야 되는데 겨드랑이. 아, 웃긴다. 원숭이. 아, 너무 귀여워. 야, 아빠 차례. 우리 나갈 수 있어. 아빠 한번 올라가 봐. 얘처럼 이렇게 저렇게. 운동을 잘해. 쟤네 운동이 부족하답니다. 턱이 이렇게 퍼져는 거네. 야, 맞아, 운전 중. 집에도 운전 중. 아주 그냥 그런가? 약간 저런 거 우리 좋아해. 유칼립투 나무 잎이 아주 특이하네. 진짜 멋있네요. 그 길을 나가면 차 들고 있잖아. 뒤에. 오늘은 한국 하늘에서 호주를 즐기고 있습니다. 와, 오늘은 진짜 구름 한 점 없습니다. 동생 뒷마당이거든요. 저기 새도 살고요. 저기 레몬나무도 있고요. 와, 어쩜 이렇게 해가 쨍하니 구름 한 점이 없을까요? 너무 좋네요. 자자보니 이렇게 피우고 심지어 장작들이 펼쳐있습니다. 아니야. 하나는 저거 좀 믿어주세요. 네. 저기는 싹 벗어졌네 구름이 살짝 있네. That said, oh, it'd be nice like summertime. I said, no, summertime. It's gonna be a lot of 우리 mosquitoes. 발구다니 달빛? He's like, yeah, just 어디에? keep it in. 나무 밑에 나무 밑에 별이야. No.
저 짝집 어째 별을. 저 짝집 부리고 다리 어디 있다고 자꾸 다리 있다고 그러는데 뭘 봤어? He's looking for Moon will come up. 오늘이 며칠이야? 이쪽에서 저쪽에서 했던데. 저 나무 새로 아 비디오 찍는 거야? 안녕 찍자마자 안녕 안녕. 잘 가 그래 비디오. 아빠도 뿌이 해봐. 아빠도 해봐 뭐 한 가지 하라고 여기다가 나서 막 이렇게 하고 우리는 그거 했으니까 당신도 뭐 한 가지 해 술병이랑 흔들어줘 귀엽디야 This weekend, Leggett's Drive, 4K stuff with curry curry. Go to Richmond Vale Railway Museum. 모닥불입니다. 네. 모닥불입니다 읽어야지 여기 어딘지 아십니까? 여기 어딘지 아십니까? 호주 하늘입니다. 은하수가 막 생기기 시작했네 저기요? 닭처럼. Wow, nice. Done?